บาดบองโอนี่ฟาเป็นเลยไงนี่ว่าไงนี่ก็โดนไงซ้อมมันได้บองโอนว่าได้กับตะกอนบอกนี่นะบอกแกลูกใหญ่กันบอกแกใต้ๆมาไงนั้นมีแต่ชิปนได้ๆนะบ่าวเอ้ยยาลาใส่กว่าภายตัวเด้มีชิปนบ่าได้ชิปนตรงภายเฮาสกโลว่านึงไตรปะฮอกนึงไตรนี่ไตรปะฮัดบ่าไตรปะฮอกบ่าบักโลตะ 2,500 บ่าวนี่ปะฮัดอ่ะปะฮอกอ่ะบ่าปะฮัด 2,500 บ่าថ្ងៃសាបលៃបងនេះវាត្រីវាតមានអញ្ចឹងបាទគាត់ថាវាមិនប្របោត្រីធំទេរាល់ថ្ងៃបាទអត់ប្របោត្រីធំទេហើយៀបអញ្ចឹងហ្នឹងៀបបាទនេះកន្លែងយូឡាមានស្ពិនចកាយបាទបាទជួបមួយប្រមើលតែនៅសោះតែគាត់បានលៃបងប្អូនគាត់នេះបាទវាចាប់លក់បងត្រីមួយថ្ងៃនេះវាអត់មានមនុស្សបាទតែមនុស្សទេតែមនុស្សបាទត្រីក៏មានកន្លែងខ្លះក៏មានច្រើនហើយខ្លះក៏មានតិចអញ្ចឹងបងប្អូនបាទសំខាន់នេះអត់មានមនុស្សវាលក់ទៅចាញ់បាទត្រីវាចង់ថោកជាងស្រីខ្នើតផងបាទហ្នឹងហើយនិយាយដល់ឡាងនេះអត់មានមួយអនឡាញកំងសោះនេះឆឹងប្រយ2ថ្ងៃបាទបើថៃៀបអត់ល្អអត់តន់តឲ្យទេចាំមើលទៅទីទៀតបាទឥឡូវងាកមកផ្អែបអែបខ្ញុំបងប្អូនក៏មានត្រីឆ្ពិនបាទឆ្ពិនមានចកាយមានស្កោតមានខ្លះបាទត្រីវាតែមានបងគាត់តិចច្រើនវាអាទៀងបាទមានឆ្ពិនធំអូយបាទតារាផ្សោតផ្សាយបាទមានកូនតែឆ្កោបាទត្រីឆ្ពិនកដាមានត្រីប្រហិតបាទបាទនឹងឲ្យសាបលៃបងជួខាងនេះជួខាងកើតបាទបាទតែឆ្ពិនធំណាស់បងនេះឆ្ពិនប៉ុននេះចង់ចកទឿបាទជួយ1គីឡូជើងពងពេញពោះបងអើយបាទពងពេញពោះបាទស្កោជួយ1គីឡូជើងដែរបងអូនបាទត្រីវាមិនដូចតែខ្នើមកទេដូចនេះវាត្រីតករិះហើយត្រីវាមិនសូវត្រូវល្អល្អមិនទេបាទតែមានមនុស្សទៀតបងអូនអើយសារផ្លៃឲ្យខ្ញុំថានឹងវាតោខ្ញុំដែរបងតែថាអត់មានមនុស្សបាទងាត់បដ້ອຍបាទឥឡូវទៅជួហមុខទេបងអូនបាទធ្វើកាត់ខ្លះបងអើយធ្វើវិញពេលវីដេអូបាទបងប្អូនថៃលេងមានហើយសាវលីបាទលេងមិនថៃល្អបាទកន្លែងនេះចောက်ហ្នឹងកន្លែងនេះការវិប្រមាណការវិខ្នើត្រីចាក់កោដូចភ្នំឥឡូវមានចាក់កោទៀតបាទអ្នកលក់ត្រីអូននេះឥឡូវលក់ត្រីឆ្អើហ្នឹងអឺមែនបងប្អូនអូនថាការត្រីឆ្អើបាទគាត់មានឆ្អើល្អល្អនេះបាទឆ្អើត្រីចាវ៉ាបាទចាវ៉ាភ្លៀងយើងបាទមកចកមកនឹងនិយាយនឹងម្ដុំនឹង10,000ម្ដុំ10,000បងប្អូន5ចកបាទមកជួត្រីច្រើនដែរមើល2 4 6 8 10 12 13បាទមកជួ13អញ្ចឹងមកចកនឹងស្មើនឹង26ត្រីបាទមកចក 2,000 បាទត្រីច្បាស់ធ្លៀងបាទល្អល្អបងអូនអើយបាទនេះត្រីរៀលបាទរៀលបាទចកត្រីរៀលមកចកនឹងមើល2 4 6 8មកចកនឹងស្មើនឹង6 10ត្រីបាទ2,000ដូចគ្នាបាទនេះត្រីនេះបងប្អូនត្រីត្រីទូភ្លុកបាទមើលបងប្អូនល្អណាស់ស្រួយស្រាប់បងនេះបាទត្រីទូភ្លុកហ្នឹងហើយល្អល្អណាស់ទុកធ្វើបុកត្រីឆ្អើបាទបុកត្រីឆ្អើទឹកជើងបុកត្រីឆ្អើបាទបុកថ្ងៃទៅហូបបងទៅហូបបានរាប់វល់ខែបាទត្រីឆ្អើកន្លែងគាត់ល្អហ្នឹងហើយគាត់អស់ត្រីលក់បាទគាត់លក់ត្រីឆ្អើម្ដងហើយតែមើលត្រីបងប្អូនអើយនេះបាទចាប់ដើមវាលហើយសាវលីបាទសាវលីវាលត្រីហើយបាទនេះក៏វាលហើយវាយហ្គេមអស់បងអើយនេះដាច់មែនទែនវាយហ្គេមហើយហ្នឹងហើយបាទនេះត្រីបាទនេះជួងមុខបងអូនវាត្រោះគូលីត្រោះគូចៅជិះឆ្ងាយអាកែពីបងខ្ញុំវាលមកពុះបងនេះមានកពុះកពុះនឹងកពុះទៅលេបងអូនអូនអូននេះបាទវាគូធំជិតបងតលេសាបយើងនេះអល់អបាទបងប្អូនរកផ្អកជូនេះផ្អកជូមាននេះកន្លែងយីនេះបាទផ្អកជូឆ្វៀតហ្នឹងហើយបាទនេះជូឆ្កាញ់មកនៅទុនឆ្អឹងបានហើយនេះទុនឆ្អឹងបាត់ហើយបាទអានេះថៅត្រីនេះតែប្រៃបាទតែចាវ៉ាទុយទុយហ្នឹងតត់មួយពពាយឆ្កាញ់មុនហ្នឹងហើយឡើងងាកមកកន្លែងនេះ
ลังจวงไล่บ่าตนาก็อัดไฟมาเด้อไงบ่ากาสบู่สบู่จักเจาะจักโกเราไปอัดอัดยังบ่าวไตรบ่าเมชเก่าเมียประมาณกระบาลนี่บ่าเมชเก่าประมาณกระบาลเตะบ่าบ่าฟาเปลยเราได้สัตว์ไตรของอุ่นสัตว์ตายกันไล่ยังใครนั่นเรามีไตรยังบ่าจูนี่อ้อมนุ่นตะลุ่มบ้านเนี่ยลังเวียเชิงบ้านนี่บ่ามีแต่มาตบนังก้นบ่าเงียบมาเลยต้องมาต่อตีบ่าอะไรเนี่ยอะไรเนี่ยจะให้สระบ่าคงแต่ป่วยบ่ายบ้านเลยลุ่มเทียดได้ตีในแต่หมวกอันยำสระยังบ่าบ้านในช่วงเสร็จสระบ่าบ้านในจัวทางไล่มาอุ่นบ่าไรเมียนไทยเตี้ยแต่เล่ก็เมียนเตี้ยจังก็เมียนเอาหนังไรจะมาหรอบ่าตาผลไล่ทั้งไงในทางหน้าบ่อไตรบ่าอัดก็ละอ่อนหมดเลยบ่อลุ่มอัดได้มาเตี้ยบ่ดูเตี้ยบ่บ้านไหนบ่าไตรเตี้ยบ่าเอาหน้าปีมะกะโลมวยเปิลใบข้ามบ่าบ้านยังไงเอาตาผลไล่จวงไล่บ่าไตรข้าก็ตกเมาเนี่ยเมาปลาดาวที่ได้ปลาไทยมันเมาก็มีคนมาเชิญมาโอ้นเลยติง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 บ่าหลังไงวีอ้อมโอ้นเลยไทยยังไงคุณก้าไปพักที่อัดมินไทยก้าไปไทยมินไทยวิ่งไอชาบานได้บ่าบ่าโอ้นไงตลอดมาจูฮางเชิงบ่นบ่าใครก่อนมึงใครก่อนก็ฉลาดบ่นครับมันก็ไม่ชุบปนบ่ามีตัวมากว่าได้ใครไงใครจะโบได้ก็ไล่บ่นมึงได้ก็ไล่บ่าก็มึงใครเพื่อชนชุบปนบ่าชุบปนใครก็ฮอกมาตีดอกทะเลของก็ดอกบ่าวิดีโอพอง่ายบ่เอาจองบัดบ่ยูอ้อพอง่ายบ่าเออโตยข้ามได้เยอะอัดมื้ออีใครเชิญบ่ง่ายนี่หรอบ่าอะไรนี่ก่อนมีน่ะไทนี่บ่น่ะไทฉไกเชิญบ่าฉไกฉปันบ่าไทประหัดฮัดเด้บ่นอาทองทองนึงไทเวียดนามติ้งบ่นะติ้งอยู่ถือประหัดนะบ่าก็มาเวียดนามติ้งไทก็ลุกเอาจังได้บ่าบ้านเวียดนามติงดีนั่งไงเห็นไทยจะไกลชุ่นบ้านไรก่อนเมียนจราบ้านเมียนไทยหนุ่มไทยไอ้ชีวิตไอ้กินหนุ่มอาชีวิตมวยเตี้ยชีวิตบ้านมูบ้านบ้านไรก่อนเมียนไทยรอจะนั่งไงไทยไกลชุ่นบ้านเชิญไทยประหัดนั่งไงบ้านฟ้าเป็นไรบ้านนั่งไงจัวทางจึงบ้านอะไรก็มีไก่ไก่มีเก่ามวยมวยบ่าไก่ปั้นก็มีอาทอมทอมันเนี่ยอาทอมทอมันเนี่ยบ่าฮันนุ่งอาเทปฮอกปั้นบ่าบ่าไตฟ้าเป็นไรเอาในจวงจึงไตกันได้เวียดยังทายจะเวียดมีอะไรก็ไล่ได้บ่าสบู่ยังเก๊กไก่ปั้นบ่าไก่ปั้นง่ายจังฟ้าเป็นไรสบู่ไตสไลเอาในได้ได้ยังสบู่ตามเป็นไรทอมจีดหนอมมีตามสตาร์เลยเดียวบ่าตัดปลายทอมคิดมาทำมาฟ้าเลยบางคนต้องมาจังหกเลยตรายมาจังฟ้าบ่าจังฟ้าเลยบ่าพอตอนคลอยปิดฟ้าเรียนหน่อยนะงอบ่าเออใจสารเนี่ยบ่าใจลุ้นใครแล้วก็เลยชุบลุ้นใครแล้วก็ดาวทอดดารามาต่อมาให้บ่าฟ้าเลยเอาง่ายใจกันได้เวียอัศวบูไทยทอมตีบ่าเอตาตินไทยอายุต่ำเมาการใหญ่บ่าเนาะเมียนไทยก็ตานี่แหละเมียนเก่าเมียนจะไกลชุบันบ่าไตรซาบนเลยไงแน่มาโอนบ่าบัดไทยทอมอ้อห้อยมาตะโบไทยปะฮอกบ่าจะไกลชุบันเมียนติดตู้มาไล่ซักคนตะโบให้ก็อัดได้นั่งไงมองโอนก็มองไตรไอ้ก็มองไกลชุบันบ้านก็มองที่เก่าพายจะยับอ่ะทลายอ่ะบ่าเมียนก็เมียนทลายได้บ่า
มากไรก็หนึ่งไทยรอจานอ่อนเนี่ยหนึ่งไรก็ไทยจานยังเก๋ตาเป็นเลยบ่าเมียนชิไกเมียนชิปันบ่าเมียนชิเกาเกย์โดนลากก็มันอ่อนแน่นังไงบ่าก็หนึ่งไทยรอจานได้บ่าแต่คือไทยชิไกชิปันยังไงไทยปะฮอกไทยปะฮัดบ่าบางคนยังไงเนี่ยใครทำไมบ่าเคยมีเอายมสมช่วย subscribe เนี่ยมวยพ่อหนังไงนำไปตัวโอทำไมบังเทบังเลสับรอดไงบ่าตาเทบังเลสัตมีไว้ใกล้ครัวคละบ่าออดหรือสมปูประเภทไทยไอ้เมียนคละประเภทไทยไอ้ได้สมปูจริงเกย์บ่าไทยต่ำไล่มันไล่มันบ่าบ่าไทยปะฮกมะกะโลมาพ่อไหนปีปอมปรามร้อยพ่อบ่าปีปอมปรามร้อยอนุใบปอมปรามร้อยไทยปะฮกไทยปะฮกอันนี้บางไทยประหัตไปทอมยุนไทยประหัตบางอย่างไอเธอประหัตบ้านบ้านั่นไงเรื่องไตรชกายสเปนก็เรื่องมาสานน้ำมันโลมื่นบ้ามื่นอันนู้นจงใบป้อนบ้าเพียงคลายได้ว่าไตรโจดนโนยหอยสัตว์ไตรได้บ้าหอยเก่าเมียเล็กมวยเล็กปีบ้าเล็กมวยไปรอบ้างไปยังเล็กมวยอันมีเล็กมวยเธอมีเล็กมวยดิบ้ามีแต่เล็กใบเล็กบวงหอยเก่าบ้าบ้าสเก่าเองประมาณนี้มาคาโลมื่นปีมื่นใบเบาเลยเมียเขามาเมื่นก็เมียได้บาชปันปันทมักโลไอตุงมือหนวดทมบาบาชกายตุงอ้อไอตุงปันใบป้อนไงบาซาบันเลยองป้อนบาไรไงเน่เนยตะเมียนบาก่อนตายทลายเวียดตามดังได้ไงตายแต่ชกาวไทยทมมาตะเมียนเต้ก่อนมีนตะไลนู่นเคยเชิญนิ่งเกี่ยป้อนไรก็ไทยอ้อบาก่อนมีมูชราอย่างป้อนอย่างไทยก่อนมีอ้อชราบาไงบาทอกุนเจ้าว่าไงอ่ะยังเธอวิตโอละมองมันให้สาไทยแบบใส่เมียนได้แบบถอดใหญ่เฉินแบบสามแบบมันทัดสามบาทยี่ดอลลาร์แบบเมียนไทยกันเนี่ยตอนอันจะเล่าอย่างบาทนึงต่อเทียดอ่ะบาทไทยปนทอมชื่อทองทองอ่อนมวยยังเปิดใบข้ามกับเมียนจานได้นึงไทยจะดาวมวยบาทบาทอกุนเจ้าว่าไงอ่ะกำปิ้งสมช่วยสักไก่เบอร์ช่วยใจเล็บเนี่ยมวยพองบาทเอาไปตัววิตโอทำไมเป็นไทยทะเลซาต้องซาเป็นเลยบอมโอนไอ้กับมองไตรบ้านหรือมึงบอมโอนไอ้มันเชียร์ติงตัวกับบ้านหรือบอมโอนไอ้มอบซาบอะไรตัวกับบ้านได้ซาบอะไรสักในไข่กระปุกนางสกบอลเดบูบ่าจวบนักบังทะเลซาบบ่าสปอตไตรทอมมันเชียร์ติงเกย์คือซาบอะไรทั้งไงบอมโอนบ่าอักขุนเชิญมาบ้างไงอ่ะสมจะมีเปลี่ยนยังไงอักขุนเชิญ